and hello everyone, welcome back to my YouTube channel, Josna Yasmin. আজকে আবার আইলাম আপনারার কাছে নতুন একটা ব্লগ লইয়া। তো ব্লগও আপনারা দেখতে থাকবা কিতা অইছে না অইছে। তো আজকে সকাল সকাল দেখতে পাররা আপনারা জিহান আর তার পাপা মানে একলগে উঠিছইন। উঠার পরে তান ফার্স্টে ফার্স্টে চাওয়াতো আছলা, একজন আর একজনর বা কত সময় চাইলা, চাইয়া কত সময় মায়া উয়া করিয়া এর বাদে উঠিলা। উঠার পরে দুইজনে একলগে ব্রাশ করাত লাগছইন। তো ব্রাশ ব্রাশ করিয়া তান ফ্রেশ অওয়ার পরে ফার্স্টে আমি জিহানরে বয়েল ডিম খাওয়াইলাম। খাওয়ানির পরে গিয়া আমি রুটি বানাইছি, এরপরে আরো চুঙ্গা আছলো, চা দিয়া আমরা সকালকুর নাস্তা করবার লাগি। তো আমরা সবে মিলিয়া খাইলাম আর কি। জিহানর পিসিও আছলা, মানে আমার ননহরিও আছলা, তাইনও আছলা। সকালে সবে নাস্তা উস্তা করার পরে গিয়া আমি আমার বেডও ঠিক করলাম। ঠিক করার পরে প্রায় 10:30, 11টার সময় তারে থুড়া ওটস বানাইয়া খাওয়াইবার লাগি রেডি করলাম। জিহানরে খাওয়ানির পরে তো সবজি যেটা আছলো, ওটা মানে বার করা অইছে রেডি করবার লাগি, মানে খাওয়ার লাগি, দুপুরর খানির লাগি রেডি করা অইতো। তো আমি সবজি বার করিয়া দিছি, আমার হরিয়ে কাটিয়া দিছইন। এরপরে ফরাসর বিচিও আছলো, ফরাসর বিচি সিজন আইছে, আমরার ডেইলি কইলে আর কি আছে। তো সবটা ছুলার আর কাটাকুটি করার পরে গিয়া একটা একটা করি রান্দা বুয়াইলাম। বুয়ানির বাদে তো মিডিলো মাছও আইলা, বড় মাছ। এরপরে ওটাইন কাটাকুটি করিয়া রেডি করিয়া ফ্রাইও করলাম। এরপরে তো রান্দিতে বা বাক্কা টাইম লাগে, আর রান্দা তো আচ্ছা কিমান জলদি অইযায়, বাট কাটাকুটি করতে সবজিটা অতনি টাইম লাগে। এর মিডিলো কইয়ার আপনারা যারা যারা আমার ভিডিও দেখরা, তারারে দিল সে বহুত thank you. আর আমারে লাইক, শেয়ার, মানে সাবস্ক্রাইব, শেয়ার করবা, আর ওলাও সাপোর্ট করিয়া যাইবা। আর সাপোর্ট করার লাগিয়া মানে বহুত thank you. আর আপনারা দেখতে থাকবা পুরা ভিডিও। আর কিতা কিতা কিলা বানাইছি দেখাইয়ার আপনারারে। তো পিয়াজর পাত্তা আছলো, পিয়াজর পাত্তা দিয়া, আলু দিয়া, মাছর ডিম আছলো, মাছর ডিম দিয়া তেল দিয়া বানাইছি আর কি। ফরাস দিয়া আর মাছ দিয়া রান্দা অইছে। আর মিডিলো দেখরানি সবজি আছলো, যেটা ইটাইন অইলো আমার বাইগনার আর আমার জিহানর খানি। মানে সবজি রান্দা অইছলো, পেঁপে দিয়া আলু দিয়া রান্দা অইছলো। আর জি হ্যাঁ, মানে আরো আলু দিয়া বেগুন দিয়া রান্দা অইছে। একটা আমি রান্ধি লাইছি আর কি, ভিডিও করতে পারছি না। ওই সময় জিহানর আর কি ঘুম আইছে, ঘুমাইবার টাইম অই গেছে। তো আমি রাখি আইছি লাড়াউড়া দিয়া, মানে আমার জোরে জিহানর দাদিরে কইয়া আইছি দেখবার লাগিয়া। তো আইয়া জিহানরে ঘুম লাগাই দিছি, তার ঘুম আইছে, মানে গোসল করাইতে পারছি না। তো তার ঘুম আইছে, ঘুম লাগাই দিছি। ঘুম লাগানির পরে একটা বুবুয়ে উঠিয়া কইন কমলা দি চাটনি খাইতা। তো কইলাম, "চলো বানাও চাইন, বানাইলে খাইমু মিলিয়া, ভালা লাগবো আর কি।" তো তাইন কমলা দিয়া, কমলা ছুলাইয়া ধনিয়া পাতা দিছইন, রসুন দিছইন, আর মরিচর গুঁড়া দিছইন, লবণ দিছইন দিয়া মানে বানাইছইন। তো ইটাইন খাইতে খুব টেস্ট আছলো আর কি। আমি ফার্স্ট টাইম ইলা খাইছি আর কি। আপনারাও খাইয়া দেখবা, দেখে জানাইবা কিলা লাগে। আর এরপরে জিহান উঠিলা, উঠার পরে তানরে গোসল করাইলাম। গোসল করানির পরে তো মিডিল আমার রান্দা উন্দা সবটা শেষ অই গেল। তে তান দাদিয়ে আর কি কাপড় মেশিনো ঢুকাইছলা। জিহানও লগে লগে আছলো, মানে তার দাদির লগে কামো, তারে ওবায় যায় হবায়। তো সব কাম উম শেষ করিয়া আমরা গোসল করলাম, করার পরে সবে আর কি খাওয়াত একলগে বইছি আর কি। তো আলু বেগুনর সবজি ইলা ভালা লাগছে সব, ওই যে রইছেও না। ও সরি, মিডিল আমি ইতা কইতাম পাউলিছি যে শাক ভাজাও আছলো, মুলার চাটনিও আছলো, আরো কিতা কিতি আছলো। তো সব আইটেম বার করা অইছে না দুপুরো, কয়টা আইটেম বার করা অইছে, কয়টা রাখা অইছে। তো সবে আমরা খাইলাম, খাওয়া হওয়ার পরে তো জিহানে মানে আমি গুয়া খাইবারও টাইম পাইছি না, আমার জিহানো যা চিল্লানি শুরু করছে, মানে রিজওয়ান বারে গেছে খেলানিত, তো হেও যাইতো ভাইর লগে খেলানিত। তো তারে লইয়া থুড়া কত সময় বার অইলাম, বার অইয়া গিয়া তারে দেখাইয়া ওকে আটাইয়া উঠাইয়া কত সময় আনলাম, আনার পরে তারা রিজওয়ানও আইছে কত সময় খেলানি শেষ উশ করিয়া। তো আইয়া তারা দুইও ভাইয়ে কত সময় খেলাইলা। তো ওলা করিয়া পুরা দিন গেছে গিয়া আমরার। আর আপনারা তো দেখতে পাররা পুরা ভিডিও। আর আজকের লাগি অতটুকু। আমার ভিডিওটা যদি ভালা লাগে সবর, তে like, share, subscribe, share করবা। আর লাস্টে সবে জানাইবা আমারে, কমলা চাটনি ইলা খাইছলায়নি? খাইলে কমেন্টো আমারে শিওর জানাইবা। Thank you.